아기 상어 올리 일곱, 여덟, 아홉, 열 상어다, 상어다 아기 상어가 왔다 도망쳐, 도망쳐 도망치자 숫자 열, 아홉, 여덟, 일곱, 여섯 다섯, 넷, 셋, 둘, 하나 어디에, 어디에 물고기들 어디에 나 혼자, 나 혼자 아기 상어, 나 혼자 나도 친구가 되고 싶어 아기 상어 올리 영상 재미있었어? 구독 버튼을 눌러줘 구독해 유튜브에서 아기 상어 올리를 검색해 주세요